1 Corinthians chapter 2. Κἀγὼ ἐλθὼν πρὸς ὑμᾶς, ἀδελφοί, ἦλθαν οὐ καθ᾽ ὑπὲρ ἀκεῖν λόγου ἢ σαφείας καταγγέλλων ὑμῖν τὰ μυστήρια τοῦ Θεοῦ. Οὐ γὰρ ἔκρινα τί ἔδιναι ἐν ὑμῖν ἐν ἐμῇ Ἰησοῦν Χριστόν καὶ τοῦτον ἐσταυρωμένον. Κἀγὼ ἐν ἀσθενείᾳ καὶ ἐν φάβῳ καὶ ἐν τρόμῳ πολλῷ ἐγενάμην πρὸς ὑμᾶς. Καὶ ὁ λόγος μου καὶ τὸ κήρυγμά μου οὐκ ἐν πειθοῖς σαφείας λόγοις, ἀλλ᾽ ἐν ἀποδείξει πνεύματος καὶ δυνάμεως, ἵνα ἡ πίστις ὑμῶν μὴ ܩ᾽ ἐν σαφείᾳ ἀνθρώπων, ἀλλ᾽ ἐν δυνάμει Θεοῦ. Σαφίαν δὲ λαλοῦμεν ἐν τοῖς τελείοις, σαφίαν δὲ οὐ τοῦ αἰῶνος τούτου, οὐδὲ τῶν ἀρχόντων τοῦ αἰῶνος τούτου, τῶν καταργουμένων. Ἀλλὰ λαλοῦμεν Θεοῦ σαφίαν ἐν μυστηρίῳ, τὴν ἀποκεκρυμένην, ἣν προήρυσεν ὁ Θεὸς πρὸ τῶν αἰώνων εἰς δόξαν ἡμῶν, ἣν οὐδεὶς τῶν ἀρχόντων τοῦ αἰῶνος τούτου ἔγνωκεν, εἰ γὰρ ἔγνωσαν, οὐκ ἂν τὸν Κύριον τῆς δόξης ἐσταύρωσαν. Ἀλλὰ καθὼς γέγραπται, ὁ ὀφθαλμὸς οὐκ εἶδεν, καὶ οὖς οὐκ ἤκουσεν, καὶ ἐπὶ καρδίαν ἀνθρώπου οὐκ ἀνέβη, ὅσα ἑτοίμασεν ὁ Θεὸς τοῖς ἀγαπώσιν αὐτόν. Ἡμῖν δὲ ἀπεκάλυψεν ὁ Θεὸς διὰ τοῦ Πνεύματος. Τὸ γὰρ Πνεῦμα πάντα ἐρευνᾷ καὶ τὰ βάθη τοῦ Θεοῦ. Τίς γὰρ οἶδεν ἀνθρώπων τὰ τοῦ ἀνθρώπου, εἰ μὴ τὸ πνεῦμα τοῦ ἀνθρώπου τὸ ἐν αὐτῷ; Οὕτως καὶ τὰ τοῦ Θεοῦ οὐδεὶς ἔγνωκεν, εἰ μὴ τὸ Πνεῦμα τοῦ Θεοῦ. Ἡμεῖς δὲ οὐ τὸ πνεῦμα τοῦ κόσμου ἐλάβαμεν, ἀλλὰ τὸ Πνεῦμα τὸ ἐκ τοῦ Θεοῦ, ἵνα ܝδώμεν τὰ ὑπὸ τοῦ Θεοῦ χαρισθέντα ἡμῖν. Ἅ καὶ λαλοῦμεν οὐκ ἐν διδακτοῖς ἀνθρώπινης σαφείας λόγοις, ἀλλ᾽ ἐν διδακτοῖς Πνεύματος, πνευματικοῖς πνευματικὰ συγκρίναντες. Ψυχικὸς δὲ ἄνθρωπος οὐ δέχεται τὰ τοῦ Πνεύματος τοῦ Θεοῦ, μορίᾳ γὰρ αὐτῷ ἐστιν, καὶ οὐ δύναται γνῶναι, ᾅδε πνευματικῶς ἀνακρίνεται. Ὁ δὲ πνευματικῶς ἀνακρίνει μὲν πάντα, αὐτὸς δὲ οὐπ᾽ οὐδενὸς ἀνακρίνεται. Τίς γὰρ ἔγνω νοῦν Κυρίου, ὃ συμβιβάσει αὐτόν; Ἡμεῖς δὲ νοῦν Χριστοῦ ἔχομεν.